गमे मायोरा मन गमे मंदावशो लाख मंदावसो संगो जवानिता पान दे रोन मंदावसो। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో చాలామంది చూస్తున్నారు కానీ లైక్ కొడతలేరు. ప్లీజ్ లైక్ కొట్టండి. అండ్ వీడియో గురించి నైస్ అను గుడ్ అను ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో మీరు ఎంత లైక్ చేస్తే అంతమందికి రీచ్ అవుతుంది. అన్ని వీడియోస్ చేయడానికి ట్రై చేస్తా. తప్పకుండా వీడియోని లైక్ కొట్టండి అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు అండ్ ఫొటోస్ ఏమైనా కావాలి అనుకుంటే అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. తప్పకుండా ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 6 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఇక్కడ వరకు యాడ్ చేసి ఒకటి లేయర్ ఇస్తా, లేయర్ని యాడ్ చేసుకోండి. సో ఇక్కడ గ్రూప్ ఉన్నదిగా, గ్రూప్ లేయర్, దీన్ని కాపీ చేసుకోండి. 4 లేయర్స్ కాపీ చేసుకోండి. పైనుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ వేసుకోండి. సో ఇక్కడ కంటిన్యూగా ఫొటోస్ యాడ్ చేసిన తర్వాత ఇక్కడ 6 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఇక్కడ పేస్ట్ వేసి మళ్ళీ లాస్ట్లో ఉంటుంది, లాస్ట్లో యాడ్ చేసుకోవాలి. సో ఇక్కడ 27 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఇక్కడ కూడా యాడ్ చేసుకోవాలి 4 లేయర్స్. సో ఇప్పుడు కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ అండ్ ఫోర్త్, మొత్తం 4 ఫొటోస్ ఉంటాయి. మళ్ళీ 4 ఏమో గ్రూప్స్ ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో దిగా దీన్ని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. ప్రతి దానికి పేస్ట్ టైల్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, టైమింగ్ వరకు కంటిన్యూ ప్రాసెస్ ఉంటుంది. సో ఇలా ప్రతి దానికి ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ టైల్ చేసుకోండి. సో ఇక్కడ టైమింగ్ ఉంటుంది, ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 5 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ ఆల్రెడీ లేయర్ ఉంటుంది. ఈ లేయర్ని ఏం చేయాల్సిన అవసరం లేదు, సింపుల్గా అలాగే వదిలేసేయండి. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని కింద నుంచి కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఈ ఫోటో దిగా ఈ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో ఈ ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ వేసుకోండి. 2 ఫొటోస్ పేస్ట్ వేసి మళ్ళీ లాస్ట్కి వెళ్ళిపోండి. డైరెక్ట్ లాస్ట్కి వెళ్తే లాస్ట్లో 2 ఫొటోస్ ఉంటాయి కదా, దీనికి పేస్ట్ వేసుకోండి. సో ఈ 2 ఫొటోస్ పేస్ట్ వేస్తే ఈ ఎఫెక్ట్ కూడా కంప్లీట్ అయినట్టే. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. లాస్ట్ వరకు అదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 8 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగి దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్
2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. సో, లాస్ట్ వరకు ఇదే ప్రాసెస్‌లో కంప్లీట్‌గా మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో, లాస్ట్ ఇక్కడ 27 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో, మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో, ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒకటే ఎఫెక్ట్ వస్తది. కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఇక్కడ 9 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీని నుంచి పేస్ట్ చేసుకోవాలి. పేస్ట్. సో, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో. సో, 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. చిన్న సైజ్ ఫోటోస్. 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. మళ్ళీ 2 ఫోటోస్. సో, చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఉంటది. ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో, ప్రతి దానికి సేమ్ ప్రాసెస్. సో, ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో, కంటిన్యూ ప్రాసెస్ ఇదే ఉంటది ఫ్రెండ్స్. సో, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు 1 బై 1 ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటది. సో, లాస్ట్ వరకు ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో, నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. ఎందుకంటే టైం ఎక్కువ అవుతుంది కాబట్టి నేను స్కిప్ చూపిస్తున్నా. సో, ఇక్కడ లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో, లాస్ట్ ఫోటో ఇక్కడ 26 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, ఇంకొకటి మర్చిపోయా. ఇది లేయర్స్ ఉన్నాయి కదా! వీటిని ఎలా యాడ్ చేసుకోవాలో చూపిస్తా. సో, ఇక్కడ ఉన్నాయి కదా! వీటికి ఫోటోస్ ఎలా చేంజ్ చేసుకోవాలి. సో, ముందుగా ఏదో ఒక లేయర్‌ని యాడ్ చేసుకుందాం. సో, ఫస్ట్ లేయర్ ఉంది కదా! లేయర్ మీద టచ్ చేసి ఇక్కడ ఎడిట్ గ్రూప్ ఉంది కదా! దీన్ని టచ్ చేసుకోండి. ఇక్కడ ప్లస్ ఐకాన్, మీడియా ఏదో ఒకటి ఫోటో తీసుకోండి. ఈ ఫోటో ఎగ్జాంపుల్‌గా. సో, ఇక్కడ కట్ చేసుకోవాలి. దీన్ని ఎంత ఉందో అంతవరకు కట్ చేసి దీన్ని లేయర్ కిందికి తీసుకురావాలి. సో, ఈ విధంగా వస్తుంది. సో, ఇక్కడ కింద ఎఫెక్ట్ ఉంటది. కాపీ ఎఫెక్ట్ చేసుకోండి. సో, ఈ ఫోటోని డిలీట్ చేసేయండి. డిలీట్ చేసి మీ ఫోటో మీద పేస్ట్ చేసుకోండి. సో, పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఫోటోని ఒకవేళ ఇటు అటు జరపాలంటే జరుపుకోవచ్చు ఇట్లా. సో, ఈ విధంగా వస్తుంది. సో, ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఇప్పుడు లేయర్ ఓపెన్ చేసి చూస్తే సో, ఈ విధంగా వస్తుంది. సో, చూసారు కదా! కింద ఫోటో. ఈ ఫోటో ఉందిగా ఈ ఫోటో ఇలా వచ్చేస్తుంది. ప్రతి దానికి సేమ్ ప్రాసెస్ కంటిన్యూగా మొత్తం 4 ఫోటోస్‌ని సేమ్ ప్రాసెస్‌లో యాడ్ చేసుకోండి. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.